సబ్స్క్రైబ్ చేయండి మన GVR ఫిలిమ్స్ తెలుగు ఛానల్కి అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేయండి మన ఛానల్లో వచ్చే అన్ని ఇంట్రెస్టింగ్ వీడియోస్ మిస్ అవ్వకుండా చూడడానికి. సో గైస్ ఆన్ ది వే టు చంద్రపల్లి డ్యామ్ ఇక్కడ ఒక చోట ఆగామన్నమాట. ఇంకా 30 కిలోమీటర్స్ ఉంది. అండ్ మన ఇందువదన్ వచ్చేసి తన బైక్ లో బ్యాక్ టైర్ కొద్దిగా గాలి తక్కువ ఉంది. ముందు ఎక్కడన్నా పంచర్ అయ్యే ఛాన్స్ కూడా ఉంటుంది కదా. ఏమైంది, హైదరాబాద్ వెళ్ళినావా? సో గైస్ అండ్ దెన్ వీ స్టార్టెడ్ ఆఫ్ అగైన్. అండ్ క్లైమేట్ చూడొచ్చు కంప్లీట్గా చేంజ్ అయిపోయింది అనమాట విదిన్ సెకండ్స్. అదే ఎట్లా అవుతుందంటే కొద్దిసేపేమో ఫుల్ చిల్ అయిపోతుంది అండ్ కొద్దిసేపేమో బాగా ఎండ వస్తుంది. మిక్స్డ్ క్లైమాటిక్ కండిషన్స్ అని చెప్పొచ్చు. సో వాన పడచ్చు చెప్పలేము. ఎనీవేస్ వీఆర్ సేఫ్, రెయిన్ గేర్ తెచ్చుకున్నాం కాబట్టి. సో ఇక్కడ నుంచి ఇట్స్ జస్ట్ 30 కిలోమీటర్స్ అనమాట చంద్రంపల్లి డ్యామ్ వచ్చేసి. ఇంతకుముందు కూడా మేము ఒకసారి యాక్చువల్గా ప్లాన్ చేసాము, కాకపోతే చంద్రంపల్లి డ్యామ్ అని తెలీదు, వేరే ఏదో పేరుతోటి అనుకున్నాం అనమాట. సో ఇదైతే కంప్లీట్లీ అన్ఎక్స్పెక్టెడ్ రైడ్. అన్ఎక్స్పెక్టెడ్ రైడ్సే బాగుంటాయని చెప్పి మళ్ళీ ప్రూవ్ అయింది. సో అనుకుని అంతా ప్లాన్ చేసుకుని బయలుదేరితే అంత సక్సెస్ అవ్వవు. సో ఇట్లా సడన్ ట్రిప్సే బాగుంటాయి అన్నమాట. యాక్చువల్గా నేను త్వరలో లదాఖ్ ప్లాన్ చేద్దాం అనుకుంటున్నాను. సో అది కూడా చెప్తాను నేను. యాక్చువల్గా ఏంటి పరిస్థితి, ఎవరెవరు వెళ్తున్నాం ఏంటి అనేది చెప్తాను. నేను మామూలుగా మన రాయల్ ఎన్ఫీల్డ్ గ్రూప్స్లో పెట్టాను. సో 3-4 రైడర్స్ పాజిటివ్ రెస్పాన్స్ ఇచ్చారనమాట. దాని బేసిస్ మీద చూడాలి ఎంతమంది వస్తారో చెప్పలేము. జనరల్గా మనకి ఇప్పుడు చూసారు కదా, షార్ట్ రైడే మనకి పింగ్ చేసిన వాళ్ళు చాలామంది పింగ్ చేశారు, భయ్య మాకు రావాలని ఉంది, మేము ఇంట్రెస్టెడ్ అని చెప్పి. పొద్దున చూస్తే ద కౌంట్ ఈజ్ 5. సో నేను ముందే చెప్పాను కదా, ఈ 5 రైడర్స్ అయితే ఎట్లా ఖచ్చితంగా 100% వస్తారు. అండ్ నేను అడిషనల్ కొద్దిగా డౌట్ అని చెప్పి. సో దట్స్ వాట్ హ్యాపెండ్. అట్లా చిన్న రైడ్స్లోనే ఎట్లయితే మరి ఇంకా లదాఖ్ రైడ్ భరోసా పెట్టుకుంటే జంబాలగడి పంప అయినట్టే. సో అందుకని లాస్ట్ మూమెంట్ వరకు చెప్పలేము. కాకపోతే ఆఫీస్ మెయిన్ కన్సర్న్ వచ్చేసి చాలామందికి లీవ్స్ అవన్నీ ఉంటాయి కదా, మేనేజర్స్ని అడగాలి, వాళ్ళు ఒప్పుకోవాలి. సో అదంతా ఉంటుందన్నమాట. ఒకసారి అదంతా సెట్ అయ్యి నేను అనుకున్న రైడర్స్ 2 రైడర్స్ అయితే అనుకుంటున్నాను నాతో పాటు. వాళ్ళిద్దరు వచ్చారంటే మాత్రం నథింగ్ లైక్ ఇట్. ఫుల్ టు ఎంజాయ్ చేసుకుంటూ వెళ్ళిపోవచ్చు అనమాట. అది పరిస్థితి. సో గైస్ ఇక్కడ ఏదో కన్నడలో రాసింది, అంటే దిస్ ఈజ్ ద ఎంట్రన్స్ టు కర్ణాటక అనమాట. ఈ రూట్ నుంచి మొత్తం కన్నడ భాషలో రాసింది. సో యా, అఫీషియల్లీ వీఆర్ ఇన్ కర్ణాటక నౌ. ఐ మీన్ కర్ణాటక ప్రొవిన్సెస్. తెలంగాణ క్రాస్ చేసి కర్ణాటకలో వచ్చాము. సో దిస్ ఈజ్ ఇంటర్ స్టేట్ రైడ్ అనమాట. బాగుంది. అంటే ఇది ఎక్స్పెక్ట్ చేయలేదు, బార్డర్లో ఉంటుంది అనుకున్నా కానీ కర్ణాటక ఎంటర్ అవుతాం అని చెప్పి ఐ డిడెంట్ ఎక్స్పెక్ట్ దిస్. సో గైస్ వీఆర్ హియర్ ఎట్ ది బ్యూటిఫుల్ డ్యామ్ అనమాట. చాలా బాగుంది డ్యామ్. ఇంకొద్ది వాటర్ ఉంటే ఇంకా బాగుంటుంది. సో వీఆర్ ఎంజాయింగ్ ది వెదర్ అనమాట. వెదర్ మాత్రం చాలా చిల్ ఉంది, చాలా కూల్ ఉంది. అండ్ దిస్ ఈజ్ లైక్ ఒక పిక్నిక్ స్పాట్ లాగా చేసుకోవచ్చు అనమాట, ఫ్రెండ్స్ అండ్ ఫ్యామిలీ ఎవరైనా వస్తే మాత్రం. సో దిస్ ఈజ్ ఇన్ టు కర్ణాటక. నేను యాక్చువల్లీ కర్ణాటక తెలంగాణ బార్డర్లో ఉంటుంది అనుకున్నాను, బట్ దట్స్ నాట్ ద కేస్. కంప్లీట్లీ కర్ణాటకలోనే వస్తుంది ఇది. మనకి తెలంగాణలో హైదరాబాద్ దగ్గర ఇంత ప్రశాంతమైన ప్లేస్ దొరకడం అనేది ఇట్స్ నియర్లీ మిత్ అనుకోవచ్చు. కాకపోతే మనకేంటంటే 120 కిలోమీటర్స్ 130 కిలోమీటర్స్ ట్రావెల్ చేస్తే దిస్ ఈజ్ ఎ వండర్ఫుల్ ప్లేస్ టు హ్యాంగ్ అవుట్ అనమాట, ఫ్రెండ్స్తో కానీ ఫ్యామిలీతో కానీ. సో చాలా ఎక్సలెంట్గా ఉంది. వెదర్ అయితే ఇట్స్ అమేజింగ్ అనమాట. సో చూడొచ్చు, దిస్ ఈజ్ ద డ్యామ్ రోడ్ అండ్ దాట్ ఈస్ ద డ్యామ్. ఎక్సలెంట్గా ఉంది వ్యూ అయితే ఇక్కడ నుంచి. సో డెఫినెట్లీ యూ కెన్ కమ్ హియర్ ఫర్ ఎ వీకెండ్ రైడ్ ఆర్ వీకెండ్ డ్రైవ్. పిక్నిక్ స్పాట్ లాగా రావచ్చు అనమాట. I think that we've all had enough. What keeps you up at night, yeah? Make all the demons quiet, yeah. We were built to thrive, yeah. I think that we've all had enough. Yeah, I think that we've all had enough. Sick of dealing with the old plan. They know that we're calling it wrong. You got me like, oh yeah, I think that we've all had enough. Sick of dealing with the old plan. They know that we're calling it wrong. It's too late to try to go contain it. A generation fueled by creation. We live lives on a small screen nation. We control the airwaves, no negotiation. I
సో గైస్ ఇక్కడ ఆల్మోస్ట్ వి స్పెంట్ సమ్ 2 hours చక్కగా కూర్చొని కబుర్లు చెప్పుకున్నాము. అండ్ ప్లేస్ ఈజ్ రియల్లీ కూల్, ప్రశాంతంగా ఉందన్నమాట. అండ్ వి జస్ట్ స్టార్టెడ్ ఆఫ్ ఫ్రమ్ దిస్ ప్లేస్. ఇక్కడ దగ్గరలో మనకి ఒక వాటర్ ఫాల్ ఉందంట. సో వాటర్ ఫాల్ దగ్గరికి వెళ్తున్నాం ఇప్పుడు మేము. సో వాటర్ ఫాల్లో మంచిగా వాటర్ ఉంటే వితౌట్ ఎనీ డౌట్, వితౌట్ ఎనీ క్వశ్చన్ దూకేయడమే. సో ఇప్పుడు టైం వచ్చేసి 1:05 అయింది ఇన్ ద ఆఫ్టర్నూన్. అండ్ క్లైమేట్ చూస్తున్నారు కదా, మంచి ప్రశాంతంగా ఉంది కానీ వాన పడకపోతే చాలు. అండ్ వాన పడ్డప్పుడు వాటర్ ఫాల్లో ఎగిరే మజా ఇంకో రకంగా ఉంటుంది. లెట్స్ సీ వాట్ ఎవర్ హ్యాపెన్స్, మన మంచిగా అన్నీ మన మంచిగా జరుగుతాయి అనుకుని చెప్పి వెళ్ళిపోవడమే ముందుకి. సో గైస్ ప్రస్తుతానికి అయితే రైడ్ ఎంజాయ్ చేద్దామని ఉంది నాకు. చూస్తున్నారు కదా ల్యాండ్స్కేప్స్ కానీ చుట్టూ అమేజింగ్ ఉన్నాయి. అసలు లొకేషన్ మాత్రం అసలు చెప్పక్కర్లేదు, వర్ణనాతీతం అనొచ్చు, అలా ఉందన్నమాట. సో ఐ జస్ట్ వాంట్ టు ఎంజాయ్ ది రైడ్ నౌ. రైడ్ ఎంజాయ్ చేసి వాటర్ ఫాల్కి వెళ్ళిన తర్వాత ఐ విల్ క్యాచ్ యూ గైస్ ఎట్ వాటర్ ఫాల్ ఎట్లుంది ఏంటి అనేది చూపిస్తాను మీకు. సో గైస్ ఇక్కడికి వచ్చి ఆగాము, ఎక్కడో తెలియదు, కంప్లీట్ ఫారెస్ట్ లోపలికి వచ్చామన్నమాట. నర మానవుడు అనేది కనిపించట్లేదు ఎక్కడ. సో కంప్లీట్లీ పీస్ఫుల్, కంప్లీట్ ఎట్లా అంటే నిశ్శబ్దమైన ప్లేస్ అనమాట. ఓన్లీ ఫారెస్ట్, బర్డ్స్ సౌండ్స్, కొన్ని అలాంటి చెట్లు ఏ సౌండ్స్ అవే వినిపిస్తున్నాయి. అండ్ వెహికల్స్ అయితే ఇక్కడ పార్క్ చేసాం అన్ని. వీ హ్యావ్ 5 vehicles ఇక్కడ పార్క్ చేసాం అనమాట. లొకేషన్ మాత్రం అదిరిపోయింది. ఈ రైడ్ అయితే ఫుల్ టు ఆఫ్ రోడింగ్. అసలు నిజంగా ఈ రైడ్కి రాని వాళ్ళు మాత్రం దే మైట్ గెట్ జెలస్ అనమాట ఈ లొకేషన్ దీన్ని చూసి. ఒకసారి కెమెరా తిప్పి చూపిస్తారు చూడండి ఎట్లుందో. అండ్ మన వాళ్ళు వచ్చేసి కొద్దిగా ముందుకెళ్ళారనమాట. అక్కడ చిన్న వాటర్ ఫాల్స్ ఉందని చెప్తే, సో వీఆర్ ఆల్సో గోయింగ్ దేర్. ఎట్లుంటుందో చూద్దాం వాటర్ ఫాల్స్. ఐ మీన్ ఈ టైంలో, ఈ సీజన్లో ఐ డోంట్ థింక్ వాటర్ ఏమి ఎక్కువ ఉంటాయని చెప్పి నాకేం అనిపించట్లేదు. కాకపోతే ఒక్కసారి అక్కడికి వెళ్ళిన తర్వాత లొకేషన్ చూసి అప్పుడు మాట్లాడదాం. ఇంత ఆఫ్ రోడింగ్ చేసి వచ్చింది వర్తా కాదా అనేది. ఆఫ్ రోడింగ్ మాత్రం 100% వర్త్, అదిరిపోయింది. ఒకసారి అక్కడికి వెళ్ళి వాటర్ ఫాల్ ఉందంటే దట్ ఈస్ లైక్ సోనపే సుహాగా అన్నట్టు అయిపోతుంది అనమాట. వాటర్ ఫాల్స్ ఉంటే మాత్రం ఈ ఆఫ్ రోడింగ్కి తోడయి. ఆల్రెడీ మన ఊళ్ళో కేకలు అరుపులు వినిపిస్తున్నాయి. లెట్స్ సీ. సో గైస్ దిస్ ఈస్ ద వాటర్ ఫాల్ అనమాట. మేము ఇంత దూరం ఆఫ్ రోడింగ్ చేసి వచ్చింది దీనికోసమే. యాక్చువల్గా ఇది యాక్చువల్ వాటర్ ఫాల్ కాదు. ఐ మీన్ వాటర్ ఫాల్ అయితే ఇదే, కాకపోతే వాటర్ లేవన్నమాట. వాటర్ ఉన్నప్పుడు పిక్ ఎలా ఉంటుందో ఇప్పుడు చూపిస్తా చూడండి. అంటే మన అఖిల్ వచ్చాడంట ఇంతకుముందు ఇక్కడికి, ఇంతకుముందు వాళ్ళ బ్రదర్ వాళ్ళతో వచ్చాడంట. సో ఆ పిక్ ఎలా ఉంటుంది వాటర్ ఉన్నప్పుడు అనేది చూపిస్తా చూడండి ఇప్పుడు. హౌ ఈస్ ద రైడ్ మిస్టర్ ఇందు? ప్రణయ్ నీ పరిస్థితి ఏంటి? అందరి పరిస్థితి అదే, అఖిల్ అయితే మరీ దారుణం. బాగానే ఉన్నావా? సూపర్. అదొక హఠాత్ పరిణామం, మేము ఊహించాము కాదు. అదేంటి భువనగిరి ఫోర్ట్లో అదే రిపీట్ అయితే మనకు కానీ అవ్వలేదు. వాటర్ అంటే అదే రిపీట్ అయ్యింది, దిగుంటే అదే అయ్యేది. సో గైస్ అండ్ దెన్ వీ స్టార్టెడ్ అప్ ఫ్రమ్ దేర్ అనమాట. యాక్చువల్గా చెప్పాలంటే ఎండ డ్రాస్టిక్గా పెరిగిపోయింది. అండ్ క్లైమేట్ ఎట్లుంటుందో ఏంటో అర్థం కాలేదు మాకు అస్సలు. అంటే కొంతసేపు ఏమో వాన పడుతున్నట్టు ఉంటుంది, కొంతసేపు ఏమో ఫుల్ క్లౌడ్ వచ్చేసింది, కొంతసేపు అసలు ఫుల్ ఎండ వచ్చేసి ఇంకా అసలు చర్మం కాలిపోయేంత వేడి అనమాట. సో అట్లా క్లైమేట్ అనేది చేంజ్ అవుతూనే ఉండి. సో దెన్ వీ స్టార్టెడ్ ఆఫ్. ఎవరు లంచ్ కూడా చేయలేదు. సో ఎవ్రీ వన్ వర్ ఫీలింగ్ క్వైట్ హంగ్రీ అనమాట. గూగుల్లో సెర్చ్ చేసి దాబా దగ్గర తిందామని చెప్పి ఫిక్స్ అయ్యామన్నమాట. సో అక్కడికి వెళ్తుంటేనే మేము ఆఫ్ రోడింగ్ అయిన వెంటనే కంప్లీట్గా అసలు వాన అయితే దంచి కొట్టింది. అసలు మొత్తం ఫ్లడ్ అనమాట. మొత్తం ఇట్లా అసలు వెంటనే ఆపేసి మేము రెయిన్ గేర్ వేసుకున్నాం. రెయిన్ గేర్ వేసుకున్నా కానీ చాలా వరకు తడిసిపోయాము.
ప్రణయ్ అయితే రెయిన్ గేర్ కూడా తెచ్చుకోలేదు. తెచ్చుకోమని చెప్పినా గానీ తెచ్చుకోలేదు మహానుభావుడు. అండ్ ఈ ట్రిప్ మాత్రం లైఫ్‌లో మర్చిపోలేము. సో, అట్లా అయిపోయిందనమాట. ఐ మీన్ ఫుల్లీ ఎంజాయ్డ్ అనమాట టు ద కోర్ అని చెప్పొచ్చు. సో, దట్స్ ఇట్ ఫర్ దిస్ వీడియో గైస్. హోప్ యూ లైక్డ్ ఇట్. ఒకవేళ మీకు ఈ వీడియో ఏ రీజన్ వల్ల వచ్చినా గానీ లైక్ చేయకుండా మాత్రం వెళ్ళకండి. షేర్ చేయండి ఈ వీడియో మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ తోటి. అండ్ నాకు కింద కామెంట్ సెక్షన్‌లో డెఫినెట్‌గా కామెంట్ చేసి చెప్పండి ఎలా అనిపించింది ఈ వీడియో అని చెప్పి. అండ్ లాస్ట్ బట్ నాట్ లీస్ట్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేసి ఆల్ అనే ఆప్షన్ సెలెక్ట్ చేయండి. సో దట్ నేనేమన్నా వీడియో అప్లోడ్ చేసినప్పుడు మీకు వెంటనే నోటిఫికేషన్ వచ్చేస్తుంది. సో దాట్ బీయింగ్ సెడ్ లెట్స్ మీట్ ఇన్ మై నెక్స్ట్ వీడియో. టిల్ దెన్ కీప్ స్మైలింగ్ అండ్ నెవర్ బ్యాక్ డౌన్. జై హింద్. I've got an itch I can't scratch, I'm missing a piece that completes a whole part of me, an open wound scar to see. Everybody come here, gather round, welcome to the freak show, the best in town. What the hell's wrong with me? I don't get along with anybody, honestly. I've been living in my own head constantly, thoughts jumbled round, think I need a new lobotomy.